ศีลในธรรม เพื่อนำมาประกอบก๋านเซาะว่าหากิ๋น ก๋านประกอบอาชีพ ก๋านตี้อยู่กับคน คนอยู่กับคนนี้จะต้องมีกฎ มีเก๋ณฑ์ มีจริยธรรม มีกำสั่งกำสอนเป๋นเครื่องบังคับ ถ้าบ่มีจริยธรรมแล้วจะอยู่กั๋นอย่างเบียดเบียนซึ่งกั๋นและกั๋น อย่างตี้เป๋นมากู้ครั้งกู้คราวนั้น บ่ถูกบ่ลงกั๋นพ่อง บ่ปอใจ๋กั๋นพ่อง อยู่ตี้ไหนเป๋นหมู่เป๋นหมู่ มองแต่ความบ่ดีของคนอื่น แล้วความบ่ดีของตั๋วบ่ได้มอง ลองสังเกตผ่อ คนเฮาถ้าอยู่นักเข้านักเข้า ชอบมองแต่ความบ่ดีของคนอื่น แล้วเอาไปวิพากษ์วิจารณ์ เป๋นสาเหตุ เป๋นมูลเหตุตี้จะทำหื้อเดือดร้อนในคณะนั้น หมู่นั้น สังคมนั้น ตุ๊ลุงเกยอบรมและสั่งสอนลูกศิษย์ลูกหาตี้อยู่ในวัด ต่างคนต่างมีป้อมีแม่ของใผของมัน ของครูบาอาจ๋ารย์ของใผของมัน และมีสิทธิตี้จะกึ๊ดตี้จะทำอะไรต่างๆ ได้ แต่ขอเมตต๋าหื้อเปิ้นตี้มาอยู่ตวยนั้น หื้อทำหน้าตี้ของตั๋วเอง เฮามาเฮียนก็ทำหน้าตี้ในก๋านเฮียน เฮามาปฏิบัติเปื้อจะหื้อหมดกิเลส ก็ทำหน้าตี้ของตั๋วไป หรือมีหน้าตี้สั่งสอนลูกศิษย์ลูกหาก็ทำไป ขอเมตต๋าอย่างเดียว อยู่แล้วจะไปมองกั๋นในแง่บ่ดีบ่ดัก แล้วเอามาวิพากษ์วิจารณ์กั๋น เรื่องความบ่ดีนี่เป๋นเรื่องส่วนตั๋วของใผของมัน เฮาจะมาปฏิบัติเหมือนเปิ้นก็บ่ได้ เถิงเอามาปฏิบัติได้มันก็บ่มีประโยชน์ เพราะฉะนั้น สังคมเฮา คนเฮาจะอยู่ด้วยก๋านมีจริยธรรม มีศีล มีธรรม ตุ๊ลุงจึงได้ออกมาประกาศธรรมะกู้เจ๊ากู้เจ๊า เป๋นตั๋วแทนของพระพุทธศาสนา ตี้พระพุทธเจ้าเปิ้นเกยกล่าวไว้ว่า บ่มีใผตี้จะมาเป๋นตั๋วแทนของพระพุทธเจ้าได้ สิ่งตี้เป๋นตั๋วแทนของเฮาตถาคตนั้น ก็คือพระธรรมและวินัย พระธรรมและวินัยจะอยู่ต่อไปได้ สังคมมีความสุข เพราะคนเฮาจ้วยกั๋น บุคคลตี้จ้วยกั๋นนั้นมีอยู่สี่เหล่า คือ นึ่ง ภิกษุ สอง ภิกษุณี สาม อุบาสก สี่ อุบาสิกา สี่คนนี้เต้านั้นตี้จะสืบสานพระธรรมกำสั่งสอนนำไปปฏิบัติได้ โลกจะอยู่อย่างสันติสุข อย่างสันติภาพ ไม่กึ๊ดว่าฆ่าฟันบั่นแตงกั๋น ฮบกั๋นไปฮบกั๋นมา จะมีความสุข กึ๊ดไปเต้าใดก็บ่มีประโยชน์ ยิ่งทำก็ยิ่งฮ้าย สิ่งตี้เป๋นประโยชน์ได้นั้นก็คือแต่ละคนมีคุณธรรม มีศีล มีธรรม มีจริยธรรม ผัวก็มีศีล มีธรรม เมียก็มีศีล มีธรรม ลูกเกิดมาก็มีศีล มีธรรม ป้อเมียแม่เมียมีศีล มีธรรม ป้อผัวแม่ผัวมีศีล มีธรรม ตุ๊เจ้ามีศีล มีธรรม ศรัทธามีศีล มีธรรม คนงานมีศีล มีธรรม หัวหน้าคนงานมีศีล มีธรรม เจ้าหนี้มีคุณธรรม ลูกหนี้มีคุณธรรม ต๋อนอั้นแล้วจะทำหื้อโลกเฮาอยู่อย่างสันติภาพ ถ้าไปหกฆ่าฟันบั่นแตงกั๋น ก๊าของเถื่อน อาวุธเถื่อน ยาเถื่อน ถ้ายังมีอยู่ เมื่อโลกเมื่ออย่างนี้ สันติภาพ จะบ่เกิดขึ้นในโลก ตุ๊ลุงได้นำมาเสนอหื้อปี้น้องตังหลายตึงวันตึงวัน ขอหื้อต้านตังหลายตั้งอกตั้งใจ๋ฟังไปเรื่อยๆ แล้วเฮาจะได้ความฮู้ เฮาจะได้ปฏิบัติธรรม แล้วเฮาจะมีความสุข เพราะพระพุทธเจ้าค้นคว้าหาความตุ๊กข์แล้ว ค้นคว้าหาความดับตุ๊กข์แล้ว ฮู้จักหนตางตี้จะเกิดความตุ๊กข์ ฮู้จักหนตางตี้จะหื้อป๊นจากความตุ๊กข์ เปิ้นจึงนำมาเผยแผ่ หื้อแก่จาวบ้านจาวเมืองได้มีความสุข ก๋านตี้พระสงฆ์พระเจ้า กู้วัดกู้วา เตสนาธรรมกา เฝ้าวัดเฝ้าวาหื้อป้อออกแม่ออก เป๋นก๋านทะนุบำรุงพระพุทธศาสนา หื้อมันมั่นคงถาวรยิ่งๆ ขึ้น ต้านศรัทธานาบุญตังหลาย บางคนวิตก กั๋วว่าพระพุทธศาสนานี้จะเสื่อมทรามลงไป จะบ่มีใผเคารพนับถือ ขอหื้อต้านตังหลายอย่าไปวิตก บ่ต้องไปกึ๊ดอะหยังมันนัก ทุกอย่างมันเจริญรุ่งเรืองขึ้น ศาสนานี้เปิ้นแบ่งไว้อยู่สี่อย่าง นึ่ง วัดวาอาราม ไปผ่อวัดใดบ่าเดี่ยวนี้สะอาดสะอ้าน ในวัดในวา บ่ได้เอาหญ้าเอาก๋ง มีก้าตั๋วหนอน ก้าเทคอนกรีตกา อันนี้เรียกว่าศาสนวัตถุ สอง พระสงฆ์พระเจ้าเปิ้นก็ปรับปรุงตั๋วเก่าดีขึ้น เฮียนอภิธรรม เฮียนนักธรรม เฮียนบาลี จ๋นมีมหาปริญญา สอบได้มีกั๋นจ๋ำนวนมาก แต่ฮู้สึกว่าอย่างวัดตี้ตุ๊ลุงอยู่ตึงวันตึงวันนี้ สิ่งตี้บ่เกิดก็เกิดขึ้น คือมีมหาปริญญา มีอภิธรรมบัณฑิต นักปราชญ์ในทางพระอภิธรรมพร้อมเสมอตี้จะตอบกำถามของปี้น้องตังหลาย อันนี้เรียกว่าศาสนบุคคล ตุ๊เจ้าจบปริญญาตรี โท เอก เป๋นด็อกเตอร์กั๋นก็จ๋ำนวนมาก ด้านศาสนธรรมกำสั่งสอน ออกประกาศกั๋นตางสถานีวิทยุ ตางเสียงต๋ามสาย กู้เจ๊ากู้เจ๊า เปื้อหื้อคนเฮานั้นได้นำเอาธรรมะไปใจ๊ เรื่องอาหารก๋านกิ๋น ก๋านอยู่ ก๋านไป ก๋านมา ก๋านนุ่ง ก๋านย้อง เมืองไทยเฮานี้บ่เดือดร้อนหยังสักอย่าง ตี้เฮาเดือดร้อนก็เพราะคนบ่ฮู้ศีล บ่ฮู้ธรรม แล้วยังบ่ปอจักนำหื้อคนไปในตางตี้บ่ดีแถม ทำหื้อมันเดือดร้อน บึดแก๊งนึ่ง ก๊กนึ่ง เกิดขึ้นมาอยู่เรื่อยๆ เปิ้นรณรงค์กั๋นงดเหล้ากลางวสา เหมือนกับยุยงปลุกปั่นหื้อกิ๋นนักขึ้น จ๋นปอผิดปอเถียงกั๋น ได้อ่านหนังสือพิมพ์ฉบับนึ่ง ไปผ่อทีวีตวย กิ๋นเหล้าตวย ไปหันเปิ้นเอามีดกระบี่เนี่ย มีดลืนเข้าในต๊อง เมาเหล้าได้ตี้แล้วก็เฮียนเปิ้น เอาเหล็กโกนพ่อง เอาใบมีดโกนพ่อง เอาหยังทำลายอย่างลืนเข้าในต๊อง สัก 30 นาทีเดือดร้อนเจ็บต๊อง ดิ้นไปดิ้นมา นำไปหาโรงพยาบาล ปรากฏว่าเอกซเรย์ผ่อมีเหล็กอยู่ในหั้นจ๋ำนวนมาก เอาเข้าผ่าตัดเป๋นเวลาเถิง 4 ชั่วโมง เจ้นจะหายจะมายแควนขึ้นมา เพราะเหตุว่าเหล้าเป๋นเหตุหื้อสร้างความเดือดร้อน บ่มีกำกึ๊ดกำล่ำ เป๋นไส้เป๋นปุ๋มเป๋นต๊องได้จากป้อจากแม่มาทะนุถนอม กั๋วมันลุมันเสีย ซ้ำเอาของแข็งๆ เข้าไปใส่เปิ้น หมู่นี้เป๋นต้น เพราะเหตุว่าบ่ชอบฟังธรรมตวย บ่ชอบปฏิบัติตวยเลย พอเดือดร้อนขึ้นมาก็เดือดร้อนว่าขอความเป๋นธรรม ความเป๋นธรรมตี้ไหนจะหื้อตั๋ว วันนี้ตุ๊ลุงจะได้จบเรื่องของจริยธรรมป้อบ้านแม่บ้านเหียกำ มี 10 ข้อ แล้วจะได้เอาธรรมตี้เกี่ยวกับเหตุตี้ทำหื้อเดือดร้อนในอนาคตของคนเฮา แถม 10 ข้อมาเสนอหื้อปี้น้องตังหลายฟัง อันนี้ธรรมเปิ้นบอกไว้เป๋นหมวดเป๋นหมวด หื้อเฮาได้นำไปปฏิบัติ เฮากั๋วว่าอนาคตของเฮาจะเดือดร้อนนั้น เพราะเหตุมีทำหื้อความเดือดร้อนอยู่ 10 ข้อด้วยกั๋น นึ่ง บ่แสวงหาทรัพย์เมื่อยามหนุ่ม สอง บ่ได้ศึกษาศิลปะวิชาเมื่อยามเป๋นเด็ก สาม ชอบคดโกง สี่ ชอบฆ่าสัตว์ตัดจีวิตหยาบช้าทารุณ ห้า ชอบเป๋นจู๊กับเปิ้น ผัวเปิ้นเมียเปิ้น หก เป๋นคนตระหนี่ เจ็ด เป๋นคนบ่เลี้ยงป้อบ่เลี้ยงแม่ แปด บ่ทำต๋ามโอวาทของป้อของแม่ เก้า บ่เข้าใก้สมณพราหมณ์ผู้มีศีล ผู้มีความฮู้ 10 บ่ประพฤติสุจริตธรรม บ่เข้าใก้สัตบุรุษ 10 ข้อตวยกั๋น ตุ๊ลุงจะได้ขอเมตต๋าเวลากับต้านสาธุชนตังหลาย บ่ว่าจะเป๋นป้อก๊าพาณิชย์ เป๋นเกษตร เยียะไฮ่ไถนา เป๋นลูกจ้างเปิ้น เป๋นหัวหน้าคน เป๋นผู้ปกครองคน เป๋นตุ๊เจ้าพนาย เป๋นป้อจายแม่ญิง เป๋นตำรวจ เป๋นทหาร เป๋นครูบาอาจ๋ารย์ ตี้สั่งสอนนักศึกษาตังหลาย ถ้าตั้งใจ๋ฟังแล้ว เฮาจะได้ขยัน จะได้ทำงานลงมือปฏิบัติตั้งแต่วันนี้เป๋นต้นไป เพราะทุกคนปรารถนาอยากจะหื้ออนาคตเจริญรุ่งเรืองต่อไป นักกว่าเต้าตี้เฮาอยู่ตึงวันตึงวันนี้ อาจจะต้องมีคุณธรรม แล้วเฮาจะได้นำธรรมนำไปปฏิบัติ ข้อตี้นึ่งว่า บ่แสวงหาทรัพย์ต๋อนตี้เป๋นหนุ่มเป๋นก๋ำ อันนี้เป๋นข้อแรก ใผมีปากก๋า ใผมีสมุดบันทึกไว้เหียเน่อ เหตุตี้ทำหื้ออนาคตไม่เจริญก็ดี หรือจะว่าง่ายๆ ว่า เหตุตี้ทำหื้อเดือดร้อนในภายหลัง มีอยู่ 10 อย่าง ต๋ามตี้ได้นำมาเสนอนั้น ข้อแรก เมื่อเฮายังหนุ่มก๋ำลำไม้ ทำมีก๋ำลังแฮงอยู่ มีมันสมองดีอยู่ แล้วก็จะทำก๋านทำงานได้กู้อย่าง แต่เฮาบ่ขยัน บ่หมั่นบ่เพียร บ่พยายามเซาะหาเงินหาทอง กิ๋นกิ๋น อยู่อยู่ ทุกวันทุกวัน เฮาสังเกตผ่อเปิ้น มีมือ 10 นิ้วเหมือนกั๋น มีตี๋น 10 นิ้ว มีหูสองข้าง มีต๋าสองข้าง มีมันสมองเหมือนกั๋น แต่ทำไมเปิ้นตึงเจริญรุ่งเรือง อนาคตเปิ้นก็บ่เดือดร้อน ปัจจุบันก็บ่เดือดร้อน แต่ทำไมเฮาจึงเป๋นจาอี้ แน่นอน อนาคตต่อไปข้างหน้า ย่อมจะมีอันเป๋นไปต่างๆ นานา เหมือนกับเฮาบ่ปลูกต้นไม้ เมื่อบ่ปลูกมัน เฮาก็บ่ได้กิ๋นหยังของมัน เมื่อเฮาปลูกมัน เฮาก็ได้กิ๋นหน่วยมัน ได้อาศัยต้น ได้อาศัยใบ ฉันใดก็ฉันนั้น ยามเมื่อหนุ่มเมื่อก๋ำ เป๋นจังหวะ เป๋นโอกาสอันดีของเฮา ตี้จะต้องฮิหาก๊าขาย ใจ๊ก๋ำลังก๋าย ใจ๊ก๋ำลังมันสมอง เต้าตี้มีอยู่ อนาคตของเฮานั้น มันบ่อยู่แต่วันพูกวันฮือ จะอยู่แถมไก๋อยู่ เปื้อหื้อความเจริญรุ่งเรืองเกิดขึ้นในอนาคต ความบ่เสื่อมบ่เสียเกิดขึ้นในอนาคต ขอหื้อตั้งหน้าตั้งต๋าทำก๋านทำงานไป คนอันนี้ทำงานด้วยหลายอย่างด้วยกั๋น นึ่ง ออกก๋ำลังก๋าย บกไฮ่ใส่สวน ทำไฮ่ทำนา เลี้ยงสัตว์ เลี้ยงป๋า เลี้ยงเป็ด เลี้ยงไก่ หมู่นี้ใจ๊ก๋ำลังตางก๋ายหมด เฮาจะอยู่บ่ดายบ่ได้ จะต้องทำ ต้องใจ๊มัน นอกจากก๋ำลังตางก๋ายแล้วก็ตางมันสมอง คือมีความกึ๊ดตี้จะหื้อมันเจริญรุ่งเรืองขึ้น กึ๊ดสะปะสะปืน นอกจากตางมันสมองแล้วก็ตางปาก ตางวาจ๋า บางคนบ่ฮิบ่หาหยัง นั่งอยู่ต๋ามต้นไม้ ต๋ามฮิมโบสถ์ ดูหมอดูเมื่อ อาศัยกำปากของตั๋วเองเป๋นเครื่องเลี้ยงชีวิต หมู่นี้รายได้มันบ่แน่บ่นอน เรื่องเศรษฐกิจต่างๆ นั้น มันอยู่ในตี้พระพุทธศาสนานี้หมด ขอหื้อเฮาหมั่นเฮาขยัน และใจ๊มันสมองตวย บางคนเป๋นคนต๊ายรถตั้งแต่เมื่ออายุ 10 ป๋าย จ๋น 40 ป๋าย ก็ยังเป๋นคนต๊ายรถเต้าบ่าเดี่ยว บ่กระเถิบ บ่ขยับขยายขึ้น ทำงานกับใจ๊ก๋ำลังก๋ายอย่างเดียว ตังมันสมองบ่ใจ๊ แตนตี้จะได้ขับรถขับลาตวยเปิ้น เพราะเงินเดือนเพิ่มขึ้น อยู่อย่างเก่าเต้าเก่า บางคนติ้วปูนหื้อเปิ้น ไปเยียะก๋านตวยเปิ้น เต้าบ่าเดี่ยว 30-40 ปี๋ละ ก็ยังติ้วปูนอยู่ คือทำงานกับร่างก๋าย ตางสมองบ่ทำ หื้อปากั๋นอยู่ดีมีสุข อายุมั่นขวัญยืน ฮิมาก๊าขึ้น มีโจคมีลาภ ขอขอบคุณกับสถานีวิทยุชุมชนต่างๆ ตี้ได้ดึงเอาเมื่อเจ๊าวันนี้เข้าไปประกาศหื้อปี้น้องชุมชนได้เข้มแข็ง ขอขอบคุณเป๋นอย่างมาก โดยเฉพาะอย่างยิ่ง สถานีวิทยุพระพุทธศาสนาของจังหวัดเจียงใหม่ เอากั๋นวันค่ำคืนฮุ่ง เปื้อใค่หื้อธรรมะเข้ามาอยู่บ้านอยู่จอง อย่างตี้หลวงพ่อพุทธทาสเปิ้นว่า ถ้าธรรมะไม่มา โลกาจะวินาศ ถ้าธรรมะมา โลกาจะไม่วินาศ เปิ้นว่าอย่างอี้ เพราะฉะนั้น โลกาจะไม่วินาศ ก็เพราะว่าเฮาเอาศีล เอาธรรมมาเป๋นเครื่องประพฤติปฏิบัติตางใจ๋ คนตี้มีคุณธรรมเหมือนกับมีด เหมือนกับมุย มุยก็บ่ใจ้ว่าจะดีเหียเหมือนกั๋นกู้เถี่ยน บางเถี่ยนก็โบ๊ะหลัวกำเดียวก็แตกก็บ้าง บางเถี่ยนก็ดี มีคุณภาพ มีราคาแพง ป้อจายก็ดี แม่ญิงก็ดี ตี้มีคุณธรรม สร้างค่าหื้อตั๋วเองก็เจริญรุ่งเรือง ยกมือไหว้เน่อ ตุ๊ลุงจะหื้อปอนแล้วเน่อ สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโตจะตุวัง ภวะ สัพพีติโยวิวัจจันตุ สัพพะโรโควินัสสะตุ มาเตภวะตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะนิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง เจ้าปี้นายน้องตี้เคารพทุกท่านครับ สาระธรรมกำเมืองครับ ปิ๊กมาปะกับเจ้าปี้นายน้องเฮาแล้วนะครับ อยู่อู้จ๋ากั๋นตี้นี้ด้วยเรื่องราวสาระตี้มีอยู่ในธรรมเมืองนะครับ วันนี้เฮาก็ปิ๊กมาอู้จ๋ากั๋นกับนันทิกาบ่าวน้อยครับ ทำข่าวตี้ป้อหนานอินตมชัยชมพูของจังหวัดเจียงฮายได้เรียบเรียงเอาไว้นะครับเนาะ ผมเอาเนื้อหาสาระตี้มีอยู่ในธรรมเนี่ยนะครับ มาเล่ามาอู้มาจ๋าหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นนะครับ ก็ฟังกั๋นไปม่วนกั๋นไปนะครับเนาะ ปิ๊กมาอู้จ๋ากั๋นต่อครับ ประเดี๋ยวนี้นะครับเนาะ ตั๋วของบ่าอ้ายนันทิกากั๋นนะครับ ล่ำลาป้อฤๅษีแล้วลูก ป้อฤๅษียังมันมาจี๊มือบอกหื้อไปตวยนะครับเนาะ ไปตังนี้เน่ออี้นะ ไปตังเนี้ยนะ เอาตั๊ดตังหน้านี่เป๋นหมายว่าอั้นนะ แล้วจะใดนะครับเนาะ ป้อฤๅษีจี๊ตางหื้ออย่างอั้นก็บุ่นไปต๋ามตางตี้ป้อฤๅษีได้บอกหื้อนะครับเนาะ ไปครับนั่นนะ ป้อฤๅษีเปิ้นบอกเอาไว้ว่า เอาซื่อหน้านี่ไปเป๋นหมาย 6 วันจะไปพดแผวเก๊าไม้ลุงปู้นนะ แล้วตี้เก๊าไม้ลุงนั้นน่ะนะ หื้อไปนั่งท่าอยู่เก๊าไม้ลุงหั้น มันจะไปปะใส่แม่น้ำใหญ่อยู่ตะตี้หั้นไหนน่ะ นั่งท่ามันจะมีป้อก๊าสะเปาเขาจะมากั๋นตะตี้หั้นนะอี้น่ะ แล้วก็ได้ขี่สะเปาไปตวยเขาก็แล้วกั๋นเน่ออี้น่ะ ก็สั่งตั๋วของบ่าอ้ายว่าอั้นแล้วนะครับเนาะ ทีนี้อันตั๋วของบ่าอ้ายกั๋นนะครับ แล้วก็เอาต๋ามกำของป้อฤๅษีนะครับนะ ตี้ป้อฤๅษีบอกหื้อมาน่ะ จี๊ไปตางนี้ก็ไปครับนะ บุบุ่นหนตางไปกั๋นนะครับเนาะ 6 วันครับนะ ก็ไปพดใส่ตะตี้ฮิมน้ำครับ แล้วก็ไปปะใส่ไม้ลุงแต๊นะครับเนาะ ไม้ลุงมีอยู่หั้นต้นนึ่ง ปะโถ ต้นเจ็ดใหญ่ครับ ใบหนาหนำล่มกว้าง นกอยู่สร้างหนำหนา แล้วก็อยู่ฮิมน้ำหั้นตวย บ่าอ้ายก็ไปนั่งท่าต๋ามกำนะครับ ตี้ป้อฤๅษีเปิ้นได้บอกเอาไว้นะนะครับเนาะ นั่งท่าไป โอ้ แต่มันจะมีอันป้อฤๅษีว่าแล้วมันจะมีสะเปา มันจะมีเฮือสะเปามาตะนี่อี้น่ะ ก็นั่งท่าไป มันก็ตึงบ่มีมา เฮ้ย เอามา 2 วันก็แล้ว 3 วันก็แล้วนะ มันบ่มีอันตั๋วของอันเฮือสะเปาจะมาตะนี่สักอันว่าอั้นน่ะ นั้นเมื่อบ่มีอันสะเปาตี้จะมาตะนี่เนี่ยนะครับเนาะ บ่าอ้ายเนี่ยจะใดอะนะครับเนาะ โอ้ ข้ามน้ำก็ข้ามบ่ได้ น้ำมันก็ซ้ำเป๋นน้ำใหญ่เหีย เฮาจะมาต๋ายอยู่ก๋างต้ากลางตางนี่แถมบ่ก้านี่หายอี้น่ะ เนี่ยใดได้นะครับเนาะ พอมาเถิงอย่างอั้นแล้ว ไม้ลุงใหญ่อะนะครับ ตี้มันอยู่ตี้หั้นน่ะ ยกมือขึ้นไหว้สาขอเตวบุตรเตวดาทำกั๋นนะครับเนาะ อันเนี่ย แต่อยู่ต๋ามต้นไม้เนี่ยอี้น่ะ ขอเต๊อะบุญข้ามี ขอหื้อได้อันจ้วย หื้อได้ข้าเนี่ยได้ป๊นจากอันป่าไม้ดงหนาอันนี้ ได้ไปพดใส่ตี้บ้านตี้จองเหียกำเต๊อะอี้น่ะ ทีนี้อันกำตี้บ่าอ้ายขอไปเนี่ยนะครับเนาะ มันฮ้อนไปแผวพญาอินทร์ปู้นนะปะนี้น่ะ อันเตื้อก่อนยังบ่ฮ้อนเตื้อนะครับเนาะ อันประเดี๋ยวนี้ฮ้อนไปแผวพญาอินทร์กับหินปันดุกัมพลศิลาอาสน์ คือเป๋นตี้นั่งของพญาอินทร์นี่เป๋นบ่าหินนะนะครับเนาะ กว้าง 1 โยจนะ สูง 1 โยจนะ เปิ้นว่าหินอันนี้เนี่ยนะครับเนาะ ปกติมาแต่ก่อนเตียนย่อมอ่อนสุขุมาล แต่มาวันนั้นแล้วยังไงครับ มาวันนั้นก็บันดาลกระด้างฮ้อนแข็งค้างเสมอหิน ต๋นขุนอินทร์หันเหตุไปแจ้งเจตสังกา ก็เล็งต๋าลงมาผ่อกับใผต๋นใด ตี้จะเยียะหื้อเฮาเนี่ยได้อันย้ายจากตี้นั่งของเฮานี่นี่หายน่ะ ก็ส่องลงมาผ่อยังโลกมนุษย์ครับ ก็อันท้าวสหัสเนตรเนี่ยนะครับ พญาอินทร์ปันต๋าโลดนะครับเนาะ เพราะฉะนั้นผ่อลงมา แยงไปแยงมาก็เลยมาหันใส่บ่าอ้ายเนี่ยกั๋นนะครับเนาะ โอ้ มันอย่างอี้ลูนี่น่ะ ถ้าเฮาบ่ไปจ้วยมันบ่ได้แล้วนะ อันบอกหื้อเปิ้นลงไปเกิดแล้วยังบ่ปอเตื้อ เลยถ้าบ่จ้วยมันเป๋นเรื่องใหญ่แล้วลูนี่น่ะ ว่าอย่างอั้นแล้วพญาอินทร์ก็ลงสวรรค์กั๋นนะครับเนาะ วาบลงมาจากสวรรค์ปู้นนะครับ มาแผวยังมนุษย์โลกแล้วเนี่ยนะครับเนาะ ก็มาแถลงเปตของตั๋วเก่าเป๋นพรานเฒ่าเดินดง สะปายถงกับดาบ ตึงปืนอาบยายำ มือซ้ายก๋ำธนูใหญ่ ดั้นป่าไม้พดมา ตัดคองต๋าส่องหน้าแห่งเจ้าหน่อหล้าบุญมี ก็มาแล้วนะครับเนาะ มาพดใส่ตะตี้ซื่อหน้าซื่อต๋าของตั๋วบ่าอ้ายปอดีลูกนะครับ ซื่อหน้าย่ำปอตนะถามหั้นลูก ไปตี้ไหนอย่างใดลูกเหยหลานเหย โอ้ อะหยังมาหน้าต๋าหมองอย่างอี้ ปะล้ำปะเหลือ ตุ๊กโศกอะหยังอย่างใดอะอี้น่ะ ก็อันบ่าอ้ายก็เล่าเรื่องของตั๋วเก่าหื้อฟัง หันเป๋นคนนะครับเนาะ หันเป๋นคนเฒ่าครับ ฮะ ไปปะใส่ป้อฤๅษี อู้ป้อฤๅษีก็เล่าเรื่องตั๋วเก่าหื้อหมดอะนะครับ เพราะว่าหันว่าเป๋นคนเฒ่าอะนะ นี่มาปะใส่คนเฒ่าแถมก็เล่าเรื่องของตั๋วเก่าหื้อฟังตึงหมดนั่นนะครับ ปอกึ๊ดว่าคนเฒ่าเปิ้นฮู้เรื่องแล้ว คนเฒ่านี่มันอันขี้เอ็นดูอย่านะครับเนาะ ปอมันขี้เอ็นดูแล้วเนี่ย ปอได้ยินเสียงอันใดตี้มันเป๋นตุ๊กข์เป๋นยากเนี่ย อ๋อ เป๋นดีเอ็นดูแต่อี้น่ะ มันจึงจะจ้วยอะลูกนะครับเนาะ อันนี้ก็เล่าเรื่องหื้อฟังก่ะ ปอเล่าเรื่องหื้อฟังเสร็จเรียบร้อยแล้ว ป้อฤๅษีก็อัน บ่ใจ้ป้อฤๅษี ประเดี๋ยวนี้อันพญาอินทร์กั๋นนะครับเนาะ พญาอินทร์ก็บอกว่า โห หลานเหย อันป้ออุ๊ยนะก็เฒ่าละอี้น่ะ อันอยู่บ้านอยู่จองนะ แต่ก่อนนี่ก็มีลูกมีหลานนักหนาปาป้านนะอี้น่ะ แต่ประเดี๋ยวนี้มันไปตี้ไหนกั๋นเนี่ยหมดบ่ฮู้เหยอี้น่ะ ปอว่าเฒ่าแก่มาแล้วเนี่ย เครื่องครัวของใจ๊อะหยังตังหลาย หา มันหมดมันหยังไปแล้วเนี่ย เขาก็ปากั๋นไป แต่ก่อนนี่มากั๋นลุ่มๆ ล่ำๆ ว่าอั้นน่ะ ก็บอกหื้อฟังลูกนะครับ แล้วก็อันพญาอินทร์ในเปตของคนเฒ่านี่นะ นะครับเนาะ บอกหื้อฟังแถมว่า โบราณไขเป๋นแก่น ฟังดูแม่นดีหลี ยามเป๋นดีมั่งเต๊า มีเจื๊อเผ่าวงศ์วาน มีตึงหลานปู่ป้า มีตึงน้าอาวอา ยามอนาถากั้นอยาก ปี้น้องหากหายหน บ่มีคนใฝ่เอื้อ เป๋นจ้าดเจื้อวงใย ว่าอั้นนะ อันนี้ก็อันมาบอกหื้อฟังนะ ว่าอันตี้มาประเดี๋ยวนี้มาเซาะเนี่ยนะ เซาะว่าหากิ๋นไปเงี้ย แต่ก่อนก็ โอ้ มั่งมี คนก็มาหาลุกๆ ลักๆ ประเดี๋ยวนี้ปอบ่มีแล้วเนี่ยนะ เห็ดบ่มีขอน บ่ใจ้เห็ดมีขอน ขอนบ่มีเห็ด ประเดี๋ยวเนี่ยมันตึงเป๋นอย่างเงี้ยนะ ก็เอามาบอกหื้อฟังเนาะ แล้วเปิ้นก็ยังบอกไปแบบนั้นนะครับเนาะ ว่าอันมันก็ยังเหลือของเก่าอยู่นี่สองสามอย่าง นี่ อันนี้ดาบกล้าเตียมใจ๋ อันนี้เป๋นโก๋งธนูใจ๋วิเศษ อันนี้เกิบติ๊บเต๊ดเจียงคาน ว่าอั้นนะ ของหมู่นี้บ่มีลูกหลานจะสืบแตนไว้ เอาเต๊อะหลานเหย ถ้าว่าหลานอยู่ตี้นี่ หลานจะไปตี้ไหนดังใดนี่นะ หลานเอาของนี้ไปก็แล้วกั๋นไปนี่นะ เอาของนี้ไป แล้วอันมันจะได้เป๋นดีกับตั๋วเก่าในวันตังหน้า ว่าอั้นนะ ฮะ เนี่ยนะ สักเตื้อนี่มันบ่ฮู้นะครับเนาะ มาจับใส่ เพราะว่าพญาอินทร์โลดนะครับ พญาอินทร์มันแถลงเปตมา มันจะหื้ออยู่แล้วอะนะครับเนาะ แป๋งเรื่องขึ้นมาหื้อหน้อยนึ่งมันก็หื้อนะครับเนาะ ซื่อๆ จะมาหื้อ เขาจะว่าหื้อแถมบ่ก้าเนี่ยฮะ แต่เนาะ นั่นก็บอกหื้อฟังกั๋นนะครับ ปอบอกหื้อฟังอย่างอั้นเสร็จเรียบร้อยแล้ว ยกของตึงหมดนั้นหื้อบ่าอ้ายลอนะครับ แล้วก็อันเล่าสรรพคุณหื้อตวยนะ ว่าอันเนี่ย ของอันนี้เนี่ยมันเป๋นจาใดพ่องนี่นะ ดาบนี่เวลาฟันไปแล้วมันจะเป๋นอันใด ธนูนี่นะ ปะโถ โก๋งธนูนี่นะ บ่ใจ้ย่อยๆ เน่อนี่นะ ยิงเข้าไปใส่ดอยผาปังลงมาต่อหน้า บ่ได้จ๊าบัดเดียว ว่าอั้นนะนะครับเนาะ อันนี้ก็บอกหื้อ ยังบ่ปอเต้านะ แล้วลูกปืน ลูกปืนก็คือลูกธนูนี่นะ มันจะว้ายปิ๊กมาใส่แหล่งของมันเหมือนเก่า นี่นะครับเนาะ ปะโถ บ่ใจ้ย่อยโลดนี่นะครับเนาะ เกิบอันนี้สุบไปแล้วนี่นะ กันสุบใส่ยามใด อธิษฐานใจ๋หื้อเตี้ยง อย่าคว่ำเงี่ยงเววา จักปาสยองกว่าป๊นด้านป่าดงดอน ว่าอั้นนะนะครับเนาะ แต่นะครับ ปอได้เกิบวิเศษละเฮ้ยนะครับเนาะ บ่ได้สะเปาแล้วนะครับ แต่ว่าได้เกิบวิเศษละ ทีนี้ปอได้เกิบวิเศษ ได้ดาบ ได้โก๋งธนูนะ เสร็จเรียบร้อยแล้ว พญาอินทร์เอาหื้อเรียบร้อยแล้วเนี่ยนะครับเนาะ พญาอินทร์ก็อันไปเหียโลดนะครับเนาะ ก็คือในเปตของพรานเฒ่านั่นน่ะ พญาอินทร์ก็บอกว่า ไปเต๊อะ อัน จะไปแล้วเน่อ อี่ป้ออุ๊ยจะไปเซาะหาตังหน้านี่ไปแถมอะ ไอ้น่ะ ก็ปัดหน้าปัดต๋าบ่าอ้ายไป ก็หายแซบหายสอยไปแล้วกั๋นนะครับเนาะ เอ้า พญาอินทร์ไปแล้วนะครับเนาะ บ่าอ้ายก็ได้ของติ๊บของตั๋วเก่าเอาไว้แล้วสามอันก่อนนะ ประเด็นนี้นะนะครับเนาะ ปะโถ ตึงดาบ ดาบวิเศษขับสลีกั๋นไจปู้นน่ะนะครับเนาะ ธนูวิเศษแถมเกิบติ๊บแถม พ้า อ๋อ กานี่ บ่ถ้ากั๋วละ ยักษ์เณรตี้ไหน ไผตี้ไหนจะมานี่นะครับเนาะ เอาย้างเรื่องของบ่าอ้าย ได้ครัววิเศษละไว้ในแพะในป่าหั้นก่อนนะครับเนาะ ปิ๊กมาอู้เถิงเมืองเมืองนึ่งครับ จื้อว่าเมืองสังกัสสะนครครับ อันเมืองสังกัสสะนครเนี่ยนะครับเนาะ ก็เป๋นเมืองตี้มันอยู่ไก๋ออกไปแถมนะครับเนาะ ไก๋จากปู้นน่ะนะครับ โกลังคะเนี่ยนะครับ โอ้ บ่ถ้าถามหามันละนะครับเนาะ อันนี้ก็ซ้ำอยู่ไก๋ขึ้นไปแถมนะครับ อันเมืองเมืองนี้นะครับ มีเจ้าป้อพญาแม่พญาปกบ้านครองเมืองอยู่เหมือนกั๋นนะครับเนาะ เจ้าป้อพญาก็เป๋นคนตี้ โอ้ นะครับเนาะ อันอยู่ดีกิ๋นดีครับ เปิ้นมีลูกสาวอยู่คนนึ่ง ลูกสาวของเปิ้นจื้อว่าเรวดีครับ อันเรวดีนี่เป๋นคนตี้งามซ้อยร้อยเหลือคน ดังนางบนฟากฟ้าหล่งแหล่งล่าลงมา มีผญาองอาจฮู้ฉลาดจบถอง ปะโถ นะครับเนาะ อันนี้หลวกตวยงามตวยนะครับเนาะ อันจ๋ำเริญเร็วขึ้นใหญ่ อายุได้ 16 ปี๋ ปะโถ มันจะงามเสี้ยงตี้ละหมู่เอี้ยนนะครับเนาะ อัน 15 ยกยก 16 หย่อนหย่อนเนี่ย เปิ้นว่าหมู่อั้นน่ะนะครับเนาะ แต่ว่าอันเรวดีเนี่ยนะครับเนาะ อู้จ๋าก็ยังอู้ม่วนตวย มีหมู่ตูแผ่กว้าง บ่ใฝ่อ้างหิงสา ต๋นป้อนี่ฮัก ฮัก ฮักขนาดอะนะครับเนาะ ใผมาขอก็ตึงบ่หื้อนะครับ ประเดี๋ยวนี้ก็อยู่เฝ้าลูกของตั๋วเก่า ผ่อลูกของตั๋วเก่าเนี่ยก็ครับเนาะ ย้อนใจ๋ว่าฮักลูกของตั๋วเก่าเนี่ยนะ นะครับเนาะ ลูกแม่ญิงอย่างนะครับเนาะ บ่ขางก็ตึงบ่ได้ลูกนะครับ เจ้าป้อพญาครับ แต่นี่อันเจ้าป้อพญาเนี่ยนะครับเนาะ เปิ้นจะม่วนของเปิ้นอยู่อันนึ่ง คือเจ้าป้อพญาเป๋นคนตี้ชอบไปไล่เหล่า ไล่เหล่าก็ไปล่าสัตว์เนี่ยนะครับเนาะ มักจะไปเซาะไล่เหล่าปาเอาหมู่เสนาอำมาตย์ตังหลายเนี่ยนะครับเนาะ ปู้นน่ะนะครับ ไปเซาะอันในแพะในป่าปู้นน่ะนะ กิ๋นจีนลูกนะครับนะ ได้ชอบนะครับ แต๊ๆ ได้กวางได้ฟานนี่ ปะโถ ใค่ไล่เข้าปากเป๋นตั๋วปู้นน่ะ อันนี้นี่อัน กิ๋นเหียแต๊เหียว่านะครับเนาะ ทีนี้อันเมื่อเปิ้นซอบไล่เล่าเนี่ยนะครับเนาะ มีอยู่วันนึ่งครับ เปิ้นก็บอกหื้อกับเสนาอำมาตย์ผู้เฒ่ากะ ตี้เป๋นเก๊า เป๋นเก๊า เป๋นกัณฑ์นี่นะ บอกว่า เฮาจะป๋งบ้านป๋งเมืองหื้อกับเรวดีลูกของเฮา กับแม่ของเปิ้น จ้วยผ่อจ้วยกอยนี่นะ เมียของเปิ้นนะนะครับเนาะ กับราชเตวี กับเรวดีลูกเต้าได้อยู่เฝ้าผังกา หื้อเสนาอำมาตย์ตังหลายได้จ้วยกั๋นผ่อจ้วยกั๋นกอยหื้อดีเนี่ย อันหมู่ตี้เหลือนั้นไปกับเฮา ว่าอั้นนะ เอาตึงจ๊างตึงม้า ตั๋วอาจกล้าเร็วไว เฮาจะไปกั๋น ประเดี๋ยวนี้จะไปตี้ไหน ก็จะไปเซาะไล่เล่ากะ ประเดี๋ยวนี้นะ จะไปเซาะผ่อสักกำมา เปื้อจะได้กวางได้ฟานตั๋วเหมาะๆ ลำๆ มากิ๋นสักกำมาอี้นะ บอกหื้อกับหมู่นั้นแล้ว ก็ได้หมู่ทหารกับตั๋วเก่าครับ ก็เลยปากั๋นออกจากฮั้วจากวังกั๋นนะครับ ไปเซาะไล่เล่า ไล่เล่าแล้วนะครับเนาะ ไล่เล่าเข้าโคแล้วนะครับ อ่ะ ยั้งฟังเพลงกั๋นสักเพลงก่อนดีกว่านะครับ ก็เดี๋ยวเฮาก็ปิ๊กมาอู้จ๋ากั๋นต่อครับ ไล่เล่าเข้าโคจะได้หยังมาพ่องนะครับเนาะ ฟังเพลงก่อนครับ เจิญเลยครับ เรื่องราวมันยาวมันยืด เฮายังมางืด ไอ้กำว่าเงิน ใผหันละใจ๋เต้นตุ๊บๆ ใผได้กำได้ยุบ มันสนุกเหลือเกิน ความจริงมันคือกระดาษ เอาสีมาวาด ได้มีอำนาจเป๋นเงิน กำว่าเงินมันมีอำนาจขนาดไหน ตกใส่เสือ เสือหนี ตกใส่เศรษฐี เฮาเป๋นหนี้เป๋นข้า ตกใส่หญ้า หญ้าต๋าย ตกใส่ควาย เป๋นลาภ ตกใส่บาป เป๋นบุญ นี่คือสรรพคุณของเงิน บางคนดิ้นรนปั่นหุ้น ปั่นจ๋นหัวหมุน มันว้าวุ่นเหลือเกิน บางรายอยากได้อยากมี ซื้อลอตเตอรี่หวังจะขี่รถยนต์ ลุงสายทองเลยจองหวยชุดใหญ่ ปอเป๋นเมื่อยเป๋นไข้ ได้อยู่โฮงยาจาดเมิน สวัสดีเจ้าคุณหมอ เจ้ามาเยี่ยมป้อ อาก๋านป้อเป๋นอย่างใดพ่องเจ้า อ๋อ ลูกป้อสายทองก่ะ อาก๋านของป้อเข้าขั้นโคม่านักแกเน่อ โอ้ แต๊ก่าคุณหมอ เจ้าขอคุณหมอจ้วยบอกป้อกำเต๊อะ ว่าหวยชุดใหญ่ตี้ป้อเปิ้นซื้อไว้ตี้บ้านน่ะ ถูกรางวัลตี้นึ่ง เจ้าจะบอกคนเดียวก็กั๋วป้อเปิ้นเป๋นลม โอ้ ได้ก่ะ หมอจะหาวิธีบอกหื้อ บ่หื้อป้อได้เป๋นลม หมอมีจิตวิทยา กำเดียวจะจัดก๋านหื้อ ลุงสายทองครับ สมมุติว่าลุงถูกหวยรางวัลตี้นึ่งชุดใหญ่นะ ลุงจะเยียะจาใดครับ อันนี้สมมุติบ่าดายนะ จะไปฟั่งเป๋นลมเต๊อะเน่อ โอ้โห ก็มันถูกแต๊ ลุงก็จะแบ่งเป๋นสามส่วน แล้วส่วนตี้นึ่งลุงจะเอาไปเยียะหยังล่ะครับ อ่ะ ส่วนตี้นึ่ง ลุงก็จะเอาไปตานวัดตานวา ส่วนตี้สอง จะเอาซื้อไฮ่ซื้อนา แป๋งบ้านใหม่หื้อลูกคนหลัง คนหลัง แล้วส่วนตี้สามล่ะครับลุง ส่วนตี้สาม ก้าคุณหมอดูแลเอาใจ๋ใส่ ฮักษาลุงมา ลุงจะยกหื้อหมดนี่เลย แต๊ก่าลุง จ้วยหน่อย จ้วยหน่อย คุณหมอเป๋นลม จ้วยหน่อย ฮะ หมอเป๋นลม ป้อจะจ้วย ป้อจะจ้วยหมอ เอาน้ำเกลือชุบหมอ เอาน้ำเกลือชุบหมอ ป้อจะจ้วยหมอ จะกอบโกยหื้อมันรวยอย่างว่า เล่นมวยเล่นม้า ไม่น่าสรรเสริญ กบดำ กบแดงไพ่ป๊อก ใต้ดินเลขล็อก ก็โดนน็อกเสียเงิน เมื่อมั่งมีมิตรหมายมองมา เมื่อไม่มีแม้เมียมันมาเมิน เตียว ขึ้นไปบนบ้านข้าเลย ดีบ่ดีต้มไก่ตึงคืนเนี่ย แม่หมานเอ้ย แม่หมาน สู แม่หมาน ข้ามาแล้ว อะหยังนั้นเหรอสู เดิกดื่นเกินคืน มาเดือดบ้านนางจองอย่างใดอะ เสียเงินมาเนาะ มาบุบหอบุบเฮือนอย่างเงี้ย บ่เกรงใจ๋คนอื่นเปิ้นกา เกรงใจ๋ใผ ข้าจะบุบ ข้าบ่เกรงใจ๋ใผ เกรงใจ๋ใผ ตั้งเกิดขอสูมาใดเนี่ย บ้านหลังเนี้ย ป้อข้าแป๋งหื้ออยู่เนาะ ก็แม่นนะกา แล้วมาบุบหยัง เนี่ยเตียว มีเมียนะ มันเหมือนมีมารนะบ่ะ ฮะ นึ่งข้าวหื้อกิ๋นตึงวันนี่ว่าข้าเป๋นมารกา เฮ้อ มันมารอะหยัง มารหัวขนกา ว่ามารผจญ ใค่ลองดีบ่ เฮ้อ เนี่ย มันก็ ไอ้นั้นมันมุยนะเชียว มุยนะกะ มารอะหยัง อ่ะ คือว่าเหมือนมารดา เฮ้อ ตบหัวแล้วต้องมาลูบหลัง ไป ก่อนตี้จะโดนมุย โอ้ บ่ไหวแล้วนะเชียว ถ้าขืนอยู่นั้นเหลืออีลักษณ์บุกคูเวตไปเนอะ ถ้าขืนอยู่ต่อไปชีวิตเฮาคงจะหาไม่ เฮาไปก่อนแล้วเนอะเชียว เออ ไป เดี๋ยวก่อน เชียว เชียว ข้าก็ว่าเวกะ เชียว เชียว ไปเถอะ เชียว ไป ไอ้ยักษ์ เดี๋ยว เชียว เกิบข้า เชียว จะตายอยู่แล้ว ป้อมยังมาเป๋นห่วงเกิบอยู่กะ รอข้าก่อน เกิบ เกิบข้า เชียว ฟังเพลงกั๋นไปแล้ว ปิ๊กมาอู้จ๋ากั๋นต่อครับ สาระธรรมกำเมือง ผมวิโรจน์ อินทนนท์ ก่ำลังอู้จ๋ากับเจ้าปี้นายน้องของเฮาในช่วงเวล่ำเวลานี้กั๋นอยู่นะครับ FM 104.50 คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ครับ เป๋นแม่ข่ายถ่ายทอดเสียงนี้ไปต๋ามตังสถานีวิทยุเครือข่ายกัลยาณธรรมหลายๆ สถานีตวยกั๋น ขอบคุณสถานีวิทยุกู้สถานีครับ ตี้ได้เอื้อเฟื้อหื้อรายก๋านสาระธรรมกำเมืองออกอากาศหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นนะครับเนาะ เจ้าป้อพญาออกไปแล้วนะครับเนาะ กับหมู่เสนาอามาตย์ทหารตังหลายครับ ก็ต้องไปกั๋นลุ่มๆ แหละนะครับเนาะ เอาไปไล่เล่าไปกั๋นเป๋นหมู่เป๋นโคเป๋นลุ่มๆ อย่างเงี้ยนะครับเนาะ สัตว์ตังหลายตี้มันได้ยินใส่มันจะไปอยู่จาใดนี่นะครับเนาะ หนีกั๋นหมดกั๋นนะครับ โอ้ อันนั้นเข้าไปในแพะในป่าแล้วเนี่ยนะครับเนาะ ไปเซาะหาไปไล่หาตี้ไหนมันก็บ่ปะครับ อ๋อ มันยังมาแก๋นแต๊แก๋นว่าวันนี้นี่หาอี้น่ะ ก่อนตะวันใสหย่อนห้อยคลาคาดคล้อยลงแลง ต๊าวจอมแปงยศใหญ่ตึงไพร่ใต้โยธา ดั้นดงหนาหิวฮอดก็แปงปางจอดเซานอน ก็ย้างกั๋นนะครับเนาะ และทีนี้ปอย้างกั๋นแล้วเนี่ยนะครับเนาะ เมื่อคืนนั้นมันก็มาอู้หื้อกับหมู่ตังหลายฟังเนาะ โอ้ กูมาไล่เล่าจอมสู โจกบ่จูสักกาก กึ๊ดผ่อหากดูแก๋น สัตว์ทั่วแดนดงป่าบ่บ่ายหน้ามาจู วันนี้กูจักเฝ้าอยู่ตี้เก่าปางนอน สูจุ่งจรสอดล่าบุญดั้นป่าดงไพร ว่าอันนั้นนะครับเนาะ เอาละนะครับเนาะ อันมันแก๋น มันแก๋นกับใผ แก๋นกับกูกะ แก๋นกับมึงกะ เอ้า สูเขาไปก็แล้วกั๋นเน่อ วันนี้ไหนน่ะ วันพูกสูเขาไป ข้าจะนอนนี่นะ ปออย่างอั้นแล้วเนี่ยนะครับเนาะ ตกเมื่อเจ๊ามาเยียะกิ๋นเยียะว่ากิ๋นข้าวกั๋นเสร็จเรียบร้อยแล้ว หมู่ทหารตังหลาย หมู่อันตึงหมดตึงมวลก็ปากั๋นไปกั๋นนะครับเนาะ เซาะไล่เล่าลู่นะครับ อันตั๋วของอันป้อพญาก็ย้างอยู่ตั๊ดตี้ปางย้างปู๊นกะ หมู่นั้นไปตึงแล้วเนี่ยนะครับเนาะ ตั๊ดตี้ใดเป๋นป่าหรือพุ่มหญ้าอุกตันก็ปากั๋นแวดไว้ ตี๋ต่อยไล่อึงอัง บ่มีสังสักสิ่ง สัตว์บ่วิ่งมาก๋าย พ่องพันพายเตียวไต่ขึ้นดอยใหญ่ผาจัน ก็บ่หันจวบได้ยังสัตว์น้อยใหญ่แดนใด แก๋นแต๊แก๋นว่านะครับเนาะ เปิ้นไล่เล่าเนี่ยนะครับเนาะ มีปะโคอยู่ตั๊ดใดเนี่ยนะ มันจะล้อมกั๋นตั๊ดหั้นลู่นะครับ แวดกั๋นตั๊ดหั้นเสร็จเรียบร้อยแล้วก็ตึงบุบตึงตี๋ไล่กั๋นเข้าไปเซ้า เซ้า เซ้า อันใดตี้มัน สัตว์ใดตี้มันอยู่ตังในนั้นมันกั๋วต๋ายลู่นะครับ มันจะล่นออกมากะ นี่ปอมันล่นออกมาเนี่ยเปิ้นว่า ถ้ามันล่นสดออกตังใผเนี่ย นี่ตันยิงได้ยิง ตันบุบได้บุบลู่นะครับเนาะ ก็จะปากั๋นได้คนได้คน เป๋นคนฆ่าจะได้หัวมันลู่นะครับเนาะ อันนี้ก็อันเป๋นเรื่องของคนไปไล่เล่าครับ เอา เสี้ยงวันนั้นบ่ได้อะหยังมาสักอย่างครับ พดมาหาเจ้าป้อพญากะ เออ ข้าเจ้าตังหลายไปแล้วบ่ได้อะหยังมาสักอย่างเฮ้ยอี้นะ เออ เจ้าป้อพญาก็มาบอกหื้อแถมกะ เออ เอ้า สูเขาไปแล้ว เข้าไปเซาะในแพะในป่า บ่ได้สักอันเฮ้ยอี้นะ วันนี้สูเขาตังหลายอยู่ตี้นี่ก็แล้วกั๋น ข้าจะไป ว่าอั้น อันก็คือว่า อันมาอู้กั๋นเสร็จเรียบร้อยแล้วเนี่ย วันนี้สูเขาไปบ่ได้ วันพูกข้าไป ว่าอั้นนะ นะครับเนาะ ตกวันพูกมาแผว วันนี้ข้าจะไป สูเขาอยู่นี่เน่อ เจ้าป้อพญาก็ถือดาบแก้วเตรียมใจ๋ รีบเร็วไวบ่จ๊า ขึ้นขี่ม้ามงคลกั๋นนะครับเนาะ ไปละนะครับเนาะ ตึงบ่เอาบ่ทะถามผ่อหาใผแล้วนะครับ เข้าแพะเข้าป่าไปละครับเนาะ อันไปตวยหมู่นี้มันแก๋นนี่นะ ทีนี้อันเจ้าป้อพญาเข้าแพะเข้าป่าไปว่าตั๋วเก่ามีโจคว่าครับ ทีนี้ปอไปแล้วเนี่ยนะครับเนาะ โอ้ เปิ้นว่าในแพะในป่าอันนั้นมียักษ์เฒ่าดงเขียว เฒ่าต๋นเดียวเตียวสอดนะครับ เฒ่าต๋นเดียวเตียวสอด หดมาลอดคองต๋า หันพญาขี่ม้า ถือธนูกล้าเตรียมต๋น เอาละนะครับเนาะ ยักษ์หันใส่เจ้าป้อพญาขี่ม้ามาหั้นแล้วอี้นะ อัน โห มันนี่จะได้กิ๋นแล้วลุนี่อี้นะ เพราะว่าจะได้กิ๋นเนี่ยนะครับเนาะ อันยักษ์ตั๋วนี้มันก็แถลงเปตของตั๋วเก่า เป๋นกวางดงเขียวตั๋วใหญ่ พดมาใก้เร็วพลัน เจ้าป้อพญาหันใส่อันยกธนูยิงกั๋นนะครับเนาะ ปอยกธนูยิงกวางอะนะครับ แล้วกวางตั๋วนี้มันล่นมาก๋ายมาหน้านี่นะครับ มันก็บ่ใจ้ล่นเวยหรอก ปอพญายิงปุ๊บเนี่ยนะครับ ถูกใส่มันเนี่ยนะ กวางก็โก้นลงดิ้นล่มๆ อยู่หั้นนะครับเนาะ กวางดิ้นดะดาวไปมา เจ้าป้อพญาบ่จ๊าลงจากม้าเร็วไวก็เข้าไปใก้ ก็ถอดดาบได้ว่าจะฟันมันแถมสักกำไหมนะ อันยิงหั้นละดิ้นหั้นละนะครับเนาะ จะดาบฟันสักกำ ปอจะดาบฟันเนี่ยนะครับ ก็อันตั๋วของอันกวางตั๋วนั้นน่ะนะครับเนาะ ก็ปิ๊กเปตของตั๋วเก่าเป๋นยักษ์กั๋นนะครับ เออ ก็มันยักษ์ลู่นะครับ แถลงเปตของตั๋วเก่าอะ ปิ๊กเปตของตั๋วเก่าปิ๊กมาเป๋นยักษ์ เปียเจ้าป้อพญาได้แล้วเนี่ยนะครับเนาะ ก็ซีกกิ๋นนะครับ บ่าเดี่ยวเนี่ยนะครับเนาะ กืนสวาบลงคอ ยังบ่ปออิ่มต๊อง ผ่อลอนะครับเนาะ จะเยียะจาใดอะ เป๋นนี่ ได้กิ๋นมาแล้วอะนะครับเนาะ เปียใส่ปากไปเสร็จเรียบร้อยแล้วอะ เออ มันก็จะหลกนะยักษ์นี่เนย มันจะกิ๋นนี่นะ มันยังจักเอาเสื้อเอาผ้าออกนะนะครับเนาะ มันจักเอาเสื้อเอาผ้าออกแล้วกิ๋นเสร็จเรียบร้อยแล้ว โอ้ มันยังบ่อิ่มเตื้อ เมื่อมันยังบ่อิ่มเตื้อ มันกึ๊ดใจ๋จาใดอะ โอ้ ถ้าเฮาได้เข้าบ้านเข้าเมืองนี่นะ จะได้กิ๋นตึงวันลุนี่อี้นะ มันก็เลยแถลงเปตของตั๋วเก่ามาเป๋นเหมือนกับเจ้าป้อพญา ปู๊ดกู้อันน่ะนะครับเนาะ เอาผ้าเอาครัวของเจ้าป้อพญาเข้ามาใส่ลู่นะครับ ใส่เสร็จเรียบร้อยแล้วเนี่ยนะครับ ม้าล่นไปตางใด ม้าล่นไปตางหั้น หันใส่อั้นแล้วเนี่ยนะครับเนาะ ก็เอาม้ามาขี่กั๋นนะครับ ม้าตั๋วนั้นหันใส่ ต๋อนนั้นเป๋นเจ้าป้อพญาลู่นะครับ ม้ามันก็หื้อขี่กั๋นนะครับเนาะ แล้วปอม้าหื้อขี่แล้วเนี่ยนะครับ ตั๋วของอันยักษ์แถลงเปตนี่นะ ยักษ์ในเปตของเจ้าป้อพญานี่นะนะครับ ตบก้นม้าแล้วบอกว่า มึงจุ่งปาไปสู่ยังตี้อยู่เวียงใจ๋ ว่าอั้นนะ แล้วม้าตั๋วนี้มันก็เป๋นม้าหลวกลู่นะครับ มันฮู้ตี้ตางตังหลายนั้นนะครับเนาะ มันก็ล่นปิ๊กกั๋นนะครับเนาะ ปาเอาเนี่ยนะครับ ปู่ยักษ์นี่นะนะครับ ล่นปิ๊กไปนั่นนะครับ ปิ๊กไปตี้ไหนนะครับเนาะ ก็ปิ๊กไปปู๊นในสวนอุยยานดอกไม้ตี้จิ่มใก้เวียงใจ๋ ก็พดไปแผวในสวนของเจ้าป้อพญากั๋นนะครับเนาะ เจ้าป้อพญาก็เลยลงตี้หั้นแหละนะครับ นั่งถ้าอยู่ตี้ศาลากลางสวนดอกไม้ดวงบาน เออ นะ จับใส่วันนั้น วันตี้ว่าเจ้าป้อพญาออกไปไล่เหล่าได้ 2 วัน 3 วันแล้วเนี่ยนะครับเนาะ ตั๋วของอันเรวดีครับ ลูกสาวของเจ้าป้อพญานั่นนะครับเนาะ ก็หยังว่าเป๋นดีใค่ได้ดอกเฮยอี้นะ ใค่ได้ดอกก็เลยใจ๊คนใจ๊ของตั๋วเก่าเนี่ยก็ไปเอาดอกในสวนปู๊นมาแล้วอี้นะ คนใจ๊ก็เลยไปเก็บดอกในสวนมานะครับเนาะ ทีนี้ต๋อนตี้ก่ำลังไปเก็บดอกเนี่ยนะครับ ก็มาปะใส่เจ้าป้อพญาโลดนะครับ พญายักษ์ในเปตของเจ้าป้อพญามันนั่งอยู่ตี้ศาลาหั้นนะ มันแยงผ่อไปผ่อมาแล้ว เอ๊ะ แต๊เนาะ เจ้าป้อพญาว่าไปไล่เหล่ายังมาพดอยู่ตี้นี่นี่หาอี้นะ เออ มันเป๋นจาใดนี่หา มันก็เลยฟั่งปิ๊กกั๋นนะครับ ฟั่งปิ๊กมาบอกหื้อตั๋วของเรวดีก่ะ โอ้ ประเดี๋ยวนี้นะ เจ้าป้อพญาปิ๊กมาอยู่ตี้ศาลากลางสวนหั้นนะ ประเดี๋ยวนี้นะ อี้นะ อันนี้ตึงหมดตึงมวลปอฮู้เรื่องราวกั๋นเนี่ยอั้นแล้วเนี่ยนะครับ บอกหื้อแม่พญาโลดนะ เข้าใจ๋โวยๆ ประเดี๋ยวนี้เจ้าป้อพญามาอยู่ในสวนปู๊นนะ อี้นะ ก็เลยปากั๋นไปกั๋นนะครับ ตึงหมู่ทหารตังหลายก็ฟั่งเข้าไปในสวนครับ ก็ไปหันใส่เจ้าป้อพญานั่งอยู่ตี้ศาลาเนาะ แยงผ่อจาใดแม่นเจ้าป้อพญาหมดกู้อันน่ะนะครับเนาะ เสื้อผ้านะครับเนาะ หน้าผมมันยังแม่นหมดกู้อย่างโลดนะครับ ก็ยกมือขึ้นไหว้ทูลสากะ โอ้ เจ้าป้อพญาอะหยังปิ๊กมาคนเดียวอี้นะ ไปตวยกั๋นจัดหลายอะอี้นะ ทีนี้พญายักษ์ครับ ในเปตของป้อพญามันก็บอกกะนะครับว่า โอ้ เฮาหลง ไปแล้วมันหลงอยู่ในแพะในป่า ปั๊ดกั๋นกับหมู่ทหาร ยังดีกะม้ามันฮู้จักมันปามาตี้นี่นะอี้นะ เพราะว่าม้าฮู้จักปามาตี้นี่เนี่ยนะ เอ๊ะ แต๊เนาะ คนเฮานี่นะครับเนาะ มันฮ่างหุ่นมันหื้อแต๊นะครับ แต่เสียงมันบ่หื้อแถมอะนะครับเนาะ พอเสียงมันบ่หื้อเนี่ยนะครับเนาะ ตั๋วเรวดีก็เลยว่ากะนะครับ โห อี่ป้อ เสียงอี่ป้อหยังไม่อี้ เสียงแป๊บคะแลแมะประเดี๋ยวนี้อี้นะ แต่ก่อนนี่มันยังอี้ลู่อี้นะ มันเป๋นจาใดเนี่ยอี่ป้ออี้นะ อันปอปู่ยักษ์ได้ยินอย่างอั้นแล้วเนี่ยนะครับ มันก็ว่าลอนะ โอ้ ลูกเหย นะ อันนี้มันก็หัวโวยเหมือนกั๋นนะครับเนาะ เพราะเขาว่าอันเสียงมันบ่เหมือนเฮ้ยนะ เสียงยังบ่เหมือนอี่ป้อ เสียงแป๊บกั๋นเลยแม่ มันเป๋นจาใดป้ออี้นะ อ๋อ ลูกเหย ต๋อนตี้ว่าอี่ป้อปัดจากอันหมู่ทหารตังหลายนี่นะ มาเถิงแดนไก๋แต๊ไซร้ หันลูกไม้แดงงาม เก็บมาจามใส่ปาก จ๋ารสหากหวานมัน กิ๋นบ่ตันตุ้นต๊อง ลวดนักหน่องก๋ายา มีสองต๋ามัวมืด ลมขึ้นจืดสันหลัง เหื่อไหลปังหลั่งย้อย ลองกล่าวถ้อยไขเสียง มีสำเนียงแผกเบ้าบ่เหมือนเก่าเดิมอ่อน เฮาอาวรณ์เอาไหม้ จึงละไว้บัดเดี่ยว และรีบเร็วบ่จ๊า ขึ้นขี่ม้ามงคลมาตี้เนี่ยอี้นะ ก็เลยบอกหื้อฟังนะฮะ มันก็ ถ้ามันก็ว่าจะตันนั้นนะครับเนาะ ไปกิ๋นหน่วยไม้มา มันเยียะหื้อเสียงมันแป๊ดว่าอั้นนะ หน่วยนั้นมันอาจจะมีปิ๊ดก็ได้ ต๋านี่ประเดี๋ยวนี้บ่ใค่หันทีนะ ประเดี๋ยวนี้นะ งมๆ ซ้ำๆ เอานะอี้นะ เออ เยียะใดอะนะครับเนาะ ปอมันเล่าอย่างอี้แล้วเนี่ยนะครับเนาะ หมู่ตังหลายก็เลยปากั๋นเจื้อแต๊กั๋นนะครับ ปอปากั๋นเจื้อแล้วเนี่ยนะครับเนาะ ก็เลยปาเอาเข้าฮั้วเข้าวังกั๋นนะครับ เมื่อเข้ามาอยู่ในฮั้วในวังแล้วเนี่ยนะครับเนาะ ตั๋วของเรวดีก็มาลักผ่อกะ เอ๊ะเนาะ ฮ่างหุ่นมันป้อเฮานะ แต่มันยังเหมือนหาอี้นะ ก็ว่ามันเป๋นยักษ์แถลงเปรตมา ผ่อหั้นนะ พอขึ้นบนปราสาทไปแล้วก็ผัดวนๆ วัดผัด เอ๊ะ ตี้เกยนั่งก็บ่นั่ง อันตี้เกยวางดาบไว้ตันหั้นก็วาง วางผิดตี้ผิดตาง ยามเสนาอำมาตย์ตังหลายมาสักเตื้อนี่ แต่ก่อนนี้คนนี้เข้ามานี่ตักจื้ออู้ถามลูกเป๋นจาใด อย่างตังหลายใด อันมาประเดี๋ยวนี้ จื้อก็บ่ถาม อะหยังก็บ่บอก แล้วหยังมาเป๋นอย่างอี้นี่หาอี้นะ นะ ก็มาสะหลั่งสังก๋าผ่อนะ นะ แล้วก็อันเรวดีบ่ได้สะหลั่งสังก๋าตั๋วเก่าคนเดียวนะ บอกหื้อแม่ของตั๋วเก่า หรือแม่ แม่ผ่อหื้อดีเน่อแม่เน่อ อี้นะ จะไปอยู่ใก้นักนะแม่นะ ข้าเจ้าว่ามันเป๋นอะหยังสักอย่างนะ ประเดี๋ยวนี้นะ อี้นะ ตั๋วแม่พญาก็ซ้ำมาบอกสำรอง โอ้ ลูกเหย ป้อก็ตึงว่าลูก ว่าป้อนะไปกิ๋นหน่วยไม้ แล้วก็มันเป๋นอย่างอี้ อี้นะ โอ้ แม่ ถ้ามันเป๋นอย่างอั้นแต๊นะ มันมียาแก้ลอ อี้นะ กิ๋นยาแก้แล้วมันก็น่าจะหายก่ะ อ๋อ ข้าเจ้าว่าในนะ จ้วยผ่อกั๋นหื้อดีๆ เน่อ อย่างอี้นะ อี้นะ ก็บอกหื้อแม่ของตั๋วเก่าเนาะนะครับเนาะ ทีนี้มันก็แม่นแต๊ เพราะต๋ามกำของตี้อันปู่ยักษ์ตี้มันแถลงเปรตมาเป๋นป้อพญาเนี่ยนะครับเนาะ มันว่าโลดนะครับ มันถ้าจะถามมันว่า โห อี่ป้อตี้นั่งมีปุ้นมานั่งอย่างเนี้ย โห อี่ป้อบ่หันเนี่ย มันกิ๋นหน่วยไม้นั้นมาโลดนะครับ ต๋ามืดๆ ซ้ำๆ มันยังกำไป อันสติสตังค์ก็บ่ใค่มีละประเดี๋ยวเนี่ยนะครับเนาะ จ๋ำคนก็บ่ใค่ได้ละอย่างนะครับ แต่ว่าตั๋วของอีหล้านี่นะครับเนาะ มันตึงบ่ใค่เจื้อนะ เมื่อมันบ่ใค่เจื้อเนี่ยนะครับเนาะ ก็เยียะผ่อไปตวยก่อนเนี่ย อั้นนะครับเนาะ อ่ะ นะครับเนาะ ละหื้ออีหล้าบ่เจื้อก่อนนะครับ ปู่ยักษ์มาอยู่ในฮั้วในวังแล้ว ประเดี๋ยวนี้ ปัดโธ่ ถ้าจะได้อิ่มต๊องแล้วนะครับเนาะ ประเดี๋ยวนี้น่าจะได้กิ๋นคนนะลูกนะครับ เวลาของสาระธรรมกำเมืองหมดเสี้ยงกั๋นไปเหียแล้วนะครับ ผมวิโรจน์ อินทนนท์ ขอล่ำลาเจ้าปี้นายน้องของเฮาไปด้วยเวลาเพียงเต้าอี้ก่อนนะครับ โจคดีมีชัยเป๋นของเจ้าปี้นายน้องเฮาจุ๊ผู้นายคนครับ สวัสดีครับ